ఫసల్ బీమా ప్రీమియం డబ్బులు రైతులకు వెంటనే చెల్లించాలని ఆదిలాబాద్ జిల్లా జైనథ్లో కాంగ్రెస్ నేతలు ఆందోళన దిగారు. కేంద్ర రాష్ట్ర ప్రభుత్వాలు మోసం చేస్తున్నాయని ఏఐసీసీ సభ్యురాలు సుజాత ఆగ్రహం వ్యక్తం చేశారు. ఫసల్ బీమా ప్రీమియం డబ్బులు వెంటనే విడుదల చేయాలని ధర్నాకు దిగారు. కేంద్ర రాష్ట్ర ప్రభుత్వాలు తీరు మార్చుకోకపోతే పెద్ద ఎత్తున ఆందోళనకు దిగుతామని ఆదిలాబాద్ జిల్లా కాంగ్రెస్ అధ్యక్షుడు సాజిద్ హెచ్చరించారు. చేపట్టినటువంటి రాస్తారోకో మనం ఎందుకు రోడ్డు మీద కూర్చున్నామన్నదే ముందు ప్రశ్న. मला तो मराठी नहीं येते, तेलुगु में बात करते हैं. ఈ రోజు తెలంగాణ రాష్ట్రము అటు బీజేపీ కేంద్రంలోటువంటి బీజేపీ ప్రభుత్వము ఇద్దరు కలిసి రైతులతో ఆడుకుంటున్నటువంటి విధానానికి నిరసనగా ఏదైతే మోదీ గారు ఫసల్ బీమా పథకము రైతుల కోసమే తీసుకొచ్చినమని పెద్ద మాట చెప్పిండో దానికి వంత పాడుతూ కేసీఆర్ గారు జీవోలు ఇచ్చిండు. ఫసల్ బీమా కట్టుకుంటే రైతులు నష్టపోయినప్పుడు రైతులకు లాభం అవుతుంది, మీరందరూ కట్టుందని చెప్పేసి మరి బ్యాంకులల్లో లోన్ లేపుకున్న వాళ్ళకైతే నిర్బంధంగా మరి కట్ చేసినటువంటి విషయం మనందరికి గుర్తు. 2 సంవత్సరాలు అయింది. 2018, 2019 2 సంవత్సరాలు కూడా మనం ఎకరానికి పత్తికి 1700 రూపాయలు కట్టినాం. ఒక్కొక్కరికన్నా బీమా వచ్చిందా ఇప్పటిదాకా? ఎవరికి రాలే. మరి ఈ 2 ప్రభుత్వాలని మెడలు వంచి వాళ్ళ వాటా కట్టించి మనం కట్టినటువంటి వాటాకు మనకు ఇన్సూరెన్స్ రావాలా, పరిహారం పొందాలని చెప్పేసి ఈ ప్రభుత్వాలకు కళ్ళు తెరాలంటే మన రోడ్ల మీద రాక తప్పుతలేదు. ఏ రకంగా అయినా సరే మన హక్కు ఈ రోజు మనం బిచ్చమడుకుంటలేం. ఆ రాష్ట్రాన్ని గాని కేంద్రాన్ని గాని మనం చేయదాపుతలేము. ఏదైతే మనం కట్టినమో వాటా మన హక్కు కాబట్టి దాని పరిహారం పొందే వరకు కూడా మనం రోడ్డు మీదకి ఎక్కాల్సిన పరిస్థితి దుస్థితి ఈ రోజు ఏర్పడ్డది. అందులో భాగంగానే ఈ రోజు బేలా మండలంలో మన రాస్తారోకో కార్యక్రమం చేపట్టడం జరిగింది. ఈ కార్యక్రమంలో పెద్దలు అధ్యక్షులు మండల పార్టీ అధ్యక్షులు ఫైజుల్లా గారు చెప్తున్నాము. ఈ రోజు కాంగ్రెస్ పార్టీ తరఫున వచ్చి మేము రోడ్డు మీద కూర్చున్నది ఓట్ల కోసం కాదు, ఎలక్షన్లు లేవు. కానీ ఈ రోజు ఈ రాష్ట్రంలో फसल बीमा आपको मिलेगा, यानी इंग्लिश में उसको इंश्योरेंस कहते हैं. आपको इंश्योरेंस मिलेगा. तो कितना मिलेगा आपको इंश्योरेंस? 15,000 से 17,000 रुपए के बीच में आपको 1 एकड़ को मिलेगा. तो आप लोगों ने बेला मंडल के करीब 6 से 7,000 लोग ने वो प्रीमियम बना है. तो हमारे बेला मंडल के किसान और हमारे बेला मंडल के कांग्रेस के कार्यकर्ता वो लिस्ट बनाए हैं पूरी कि बेला मंडल के 6 से 7,000 किसान लाखों रुपए बने हैं. टीआरएस पार्टी भी शामिल हुई और टीआरएस पार्टी ये बोली कि ये बिल खराब बिल है. ये 3 जो चट्टम लाए ये 3 भी किसानों को नुकसान पहुंचाने वाला बिल है. तो ये बिल को इस बिल को रद्द करना चाहिए बोल के टीआरएस के एमएलए, टीआरएस के एमपी, टीआरएस के कार्यकर्ता दुकान घूमकर इसको बंद कराए. 2-4 दिन पहले सीएम केसीआर ने दिल्ली गए. दिल्ली जाकर फिर आकर बोलते हैं कि ये कानून अच्छा है. तो मैं केसीआर साहब से सवाल करना चाहता हूं, जब ये कानून अच्छा है तो आपने मैं सीఐ సార్ కి ఎస్ఐ గారికి రిక్వెస్ట్ చేస్తున్నా, ఒక నా తర్వాత మేడం ఉన్న సార్ మేమే పబ్లిక్ కి ఇబ్బంది పెట్టాం. केसीआर साहब को, मोदी साहब को, इन दोनों के बीच में क्या दोस्ताना है? क्यों जो सो जाके आने के बाद केसीआर साहब बोल रहे नहीं ये कानून अच्छा है, और ये बोल रहे साथ में कि मैं चावल खरीदता था धान अब नहीं खरीदूंगा.